bà số đây đây cứ chia bài chụpសម្រាប់គោយន្តអាចទំនាក់ទំនងមកបាននេះគឺជាជើងសម្រាប់ភ្ជាប់ទៅនឹងមុខរបស់គោយន្តនេះគឺជាជើងទម្រដែលចាប់ជាមួយគោយន្តដូចគ្នានេះក៏ជាជើងទម្រដែរអញ្ចឹងជើងទម្រ2អញ្ចឹងវាមាំខ្លាំងណាស់កម្រាស់ដែកគឺក្រាស់កម្រាស់ដែកគឺក្រាស់នេះគឺជាជើងទម្រនេះទម្ងន់ចង់20គីឡូជើងទម្រមួយទម្ងន់ចង់20គីឡូនេះគឺជាកម្រាស់ដែកនឹងមានការទៀតអញហៅទៅស៊ីការអត់ដឹងខ្លួននេះគឺជាកម្រាស់ដែករបស់វាដៃវាគឺវាក្រាស់នេះគឺជាសញ្ញាសេរីចុះឡើងដែលខ្ញុំអត់បូមអត់ធ្វើសារ៉ាងទេគឺខ្ញុំដាក់សេរីតាមចឹងវិញគេថាសារ៉ាងវាថ្លៃពេលចឹងយើងមួយយើងពិបាកមើលរត់ទិញហើយខ្ញុំឆ្នៃដាក់ចឹងវិញហើយនេះគឺជាសញ្ញាសេរីកម្រិតតែលនេះមាន3រុន1 2 3រុនកណ្ដាលនេះគឺល្មមគេថាវាមិនចោតពេកមិនទាលពេកគឺវាល្មមនេះគឺជើងទម្ររបស់វាហើយនេះគឺជាប៉ែលរបស់វាមកនេះគឺជាប៉ែលណានេះគឺប៉ែលរបស់វានេះគឺប៉ែលរបស់វានេះគឺជាដែកយើងអាចថាដែកថែបក៏បានដែរដោយសារវាក្រាស់ដែកថែបដែកធម្មតាទេធម្មតាហើយនេះកម្រាស់ដែកដែលខ្ញុំយកមកធ្វើវាពុតកោងហ្នឹងនេះជើងចាប់ជើងទម្រនេះជាការរបស់វានឹងជាការរបស់វានេះដែកចាប់ជើងទម្រវាទុករុញហើយកម្រាស់ដែកនេះវិញគឺវាក្រាស់នេះកម្រាស់ដែកវានេះចង់ប្រហែលអត្រាមែនតើហើយឆាបមុខឲ្យមុតទៀតមុខឆាបមុតហ្នឹងឆាបមុតខ្លាំងមកដែកដាក់ស្ដែកក្រាស់នេះប៉ុណ្ណឹងហ្នឹងដែកបើចង់ទំនាក់ទំនងអីអាចទំនាក់ទំនងបានតាមលេខទូរស័ព្ទខាងក្រោមបាទវិលមកទៀតហើយជាមួយនឹង Kubota RT នេះបងប្អូននេះធ្វើប៉ែឈូសថ្មីមួយទៀតឲ្យទៅខាងបងប្រុសម្នាក់នៅតាកែវនេះតើបានហើយទេទឹកនឹងសម្រេចបានប្រហែលជា 70-80% ទេតើបានហើយស្រួលបួផងហ្នឹងនេះស្នាមតដោយសារគាត់កំងលើសពីតម្រូវការដោយសារខ្ញុំធ្វើតែ1ម៉ែត្រគាត់ដល់កំងដល់1ម៉ែត្រ2ទឹកនឹងមុខវាសស្គូសហ្មងចឹងដល់1ម៉ែត្រ2ទឹកដល់ពេលយើងទៅតន់តែតអញ្ចឹងគាត់ថាឲ្យតអញ្ចឹងអូខេអញ្ចឹងយើងអាចតបានអនុញ្ញាតឲ្យតអានេះគឺជើងទម្ររបស់វានេះវាអត់ខុសពីមុនទេវាដូចលើកមុនអញ្ចឹងគាត់ថាលើកនេះវាធំជាងលើកមុនជើងទម្ររបស់វាផ្សារហើយឯងមិនតបានចោះផ្សារហើយឯងតបានចោះទេហ្នឹងហើយនេះហ្នឹងនេះប៉ែមុខវាធំកម្ពស់វាគឺ3 ទឹក
cặp bố với bay tật mơ chăm chặt mà tại mơ cặp bố với bay tật rồi bột cao bay tới với ban ta phi tật cùng bốn nhưng bột viền cao tích là sao các bạn có tha bột ở cao thì mà là bây giờ bây tới về bắp tích tới và phi tầng 4 nó hay bảo vai với cứ mà mày phi tật bảo vai với cứ mà mày phi tật mình oi không phải thế mà mày phi tật quên bắp mòn nhưng mà mày phi tật lên tí kho bạn này còn oi thôi còn mưa còn vô từ xa là bò xong đang chỉ nhang mấy nhưng cái tha mà mày phi tật nó cứ tập hôm việc thông chương cô yun nhưng khai tập cô yun ở rồi bởi vì thông khăn nhưng thọ thua ta mà mét là phải quật cầm mong vô mà mày phi tật bởi vì thông đi ra tới ní hành ní chậm một sấn là toàn ban hai đã từng cho ba phi hỗn nơi mà toàn cái đàn kia toàn hai tầm ba hai chỉ chất sắp hiện rồi thế nè cường thở từ xa chộp ngày năng ngày toàn hai phóng và từ trái có huyền chớn tích nè sinh nhập sợi cho lại đấy sinh nhập sợi cầm rất tay ôi bia ở đây cho tôi tam chất trên trong bàn nên mình cầm rất bay đây là muôn chắc bay đấy mình cầm rất bay nữa sinh nhập ở dương sợi cho lại đây xa đó ở miền Tây Hà thế vô hưởng xa xa chuột đó trên đường rồi nó cấp xa lo đấy đó nè mà mày pi tắc thùng này trong phè trạm kìa hãy bà nó ấy ở con của cả châu Rosanaใน channel YouTube Kubota RT សូមចូលរួម subscribe ទាំងអស់គ្នាដើម្បីឲ្យខ្ញុំមានកម្លាំងចិត្តធ្វើវីដេអូថ្មីដើម្បីបង្ហាញដល់បងប្អូនទៀតអានេះកពស់វាមក8 ទឹកជាង8 ទឹកកន្លះកពស់វាណាកពស់8 ទឹកកន្លះហ្នឹងហើយបាទអញ្ចឹងអរគុណចំពោះការចូលរួមទស្សនាបាទ Tít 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 này tao tít tôi thọt này tao tít tít nó hay
qua máu bà cũng bên chắc là khăn á hả chị ra mua xong đây lại bãi tụi mình còn nói nha năng năng ho năng năng vừa lọt vừa cọp cà lóc nhưng nhom mà lục lóc bốc này qua một cô bạn kia tê ta tao không thấy cô phần nào thế nó chỉ mới sang cái lô của con máu bà thôi